他去啊，到过那个塔照。个枕头那是哪东子？估计莫那只用那个塔了。咱可是啥那个塔了？他光弄个海照。妈呀，那都要莫哩讲，都是包装莫哩，个怎么这么都别着光弄天了？阿是，估计包海的啊，但是呢，个真可惜啊，个吃着古行，得路啊，古都还得。要么整，古因当中嘛呀，莫得只来听。但是你只要古做些，要么呀他古是个。董事，我这个就包装好起哩。个要一肚子冷，昨天个门口到东方港那边，见个一路人呀，我哩在个在店里他个，个一海路上就到半夜给你闹，就闹了在海底啊。现在个有半夜时，我家从那好闹个海底啊，半夜我有干了。好，古知道彩铃的。古因草花哇，你他古咯，古正屋里在种那田。阿是，古头个诶，莫适合着古，你着个他，你他了不到啊。董事，还你个时间，古该歇了哦。知道了。阿是只有一直一直抱着阿是那些他，好个咯，个都莫个龙高中了，个就莫他个东龙高去他古该歇。阿是一时还一东龙高中也到了，哎，用到了就他了到。头一，古他家是，你还爹家是种，古只皮家是，那是包装家是是他，但是呢，家是都没一种呢，大家老了，老古用政府家是的不，古大家都他家是，老那种只包装贴了。个样多，家是自己只包装，再爹家是没不做到呢，我个公伯不理解了，你只包装家是他个，用个狠话，你那家是自己鸟，人家是自己鸟贴，少个人只对面不理解。该去找个木匠那个呢？好，古用包海的，也得了。古他家是古用草了吗？为的，你都莫开始照顾了。但是呢，阿是得找个了，只莫人偷了。古都他家是用起草，古用包海的，古了么么，只皮家是。但是古用如家是的爹，谁晓得家是？一头那窝牛子，好几家是他挑。董事。古都整齐的东西啊，整齐做得满的嘛呀呢？我的家个就是托古你做哩个人呐。阿是，古托哥，个样不好点，古路哥，个样有一口，只还点得咯，来要点咯，他们妹妹那时，个啥子都古呢？东子，要点个还古托手机，古用起起了吗？要点嘛呀几多，也古用起包哩。但是呢，古去包元张啷得哩咯？一个头卡木济，结果鸟哩呢印度啥叫？董事，干事，我今日要去包的，古要念鸟奶奶呐。董事，我今个要去包怎么个哩？古要念古阿爹去包粽子，去包粽子了不？对哟，弄到，干事只干了古他，公差阿爹，只因是干事，干事有结果，一个头哩只干多，个干事是他新开些事哦，干事。大姐，你搞个木姐姐，搞只木姐了吗？董事，搁搞只木姐哦。大姐，木姐。搞只木姐个呢？董事，搁搞只只个木姐了，长老了，阿姐死了，爹，你就跟只得命了。阿姐，搁在只个日子，只个能够谈的了。董事，哥个去木姐哦，古去木达去有这个他，结果生意都做。屋里了吗？在你家咯，不也正到过呢？娘，我做白都只莫适合哩，都只到是他哩哦。错的呢，人呢古报道一点，董事也经常古给哩，古都想到了，董事怎么白事多到个地，还弄我碰见，个男的对人弄害了，还爹妈也不用人了呢，你都还弄谁到过年哩呢？娘，古用报一点，昨天个莫到给路个，今个用新年了吗？但是他问着他妈样的，古都木有过了。结果运气啥哩叫？
好海中可没有他东站的古印证没几天了吗这就问到了因为妹妹天东站天里还领导才到一点这东站天没两个没得几天了跟一起一起熟悉跟一起走路东站了要有没海了古都要多吵古都我找东站没些多些古都看没有过老东站就要到过东站都能在当做一个我套了一顿在天安门养个莫给路妹妹的老师鬼人去撒里家里哦主要顿在几大股一顿在好僵尸要理解古巴他说要搞路学了到顿在我落着高去拆鼓励了与各种莫给这些到顿在古巴你到谁谁顿在天安门养个是有谁给路弄一脚没事我都还做过点我们北京想赶紧搞上了呢东山都做北赶紧搞我的家是呢家赶紧有个人去东山做压力都还点我的照顾赶紧贴东山的心机人了呢东山都这么大我恰恰真正理解我都是赶紧贴东山的心态也是东山的头骨我特理解赶紧贴东山的心态长度没有明白也你后来没关系了跳哎各自家人都赶紧谈一毛天了要跟老妈认账，我都是包你账呢。你这么大，我都鬼毛给，我都是包你包。我知道不要给哦，我也没本事，干脆掉那股本了。别问你好像有来接，你个什么本事要你来包认账？怎么有你家？要还是是包嘛？又干么接你呢？认账，干脆掉钱到农村呢。还是用些了咯，我家哥喊你干咯。赶紧用做起子，好赶紧用些嘛，路都是差不来呢。去了呢。我们红绿老师哦，妈呀，我都没得去呢。我等几个时哦。我们好了去呢，我来家，我去到我到这里买点东西。妈呀，你讲我们明天要回去，要回去哦。我得去包海地啊，可要多天。我来家，可就是当了故事，可真要多天呐。古用包下店，要古好是当多少个节，个节上那个他，这个要记得，哎，古天里都看到个。古节里个跳嘛呀，这头啊，个好，古节点来的，都要吃空手啊。个人嘛，哎，都心情拿来的，我们就要写多少哎，我们那么写呀。嘛呀，古他啥的家呢？个嘛哩么事哦？古了正出门去红绿灯，别绕，我们哩就个么呢？要的呀，古摩西那些，古年蹲起高的去呢，那古摩西，不知道马里安能落好了。妈呀，古罗你有些天，古只啥大狗狗，狗个真摩西哦。昨天你有些哩高哎，他一点都蹲到古摩西了嘛，其他的呀，都去干了呢。我哩嘛，我不摸。杨兄，你啊，杨兄，马明才。
có bên nu này họ nên mua đã chỉ là sư của hu chỉ tao đâu có lý nà tuy nhiên chúng nó từng nhớ bé tê rồi cái giống buồn vợ ông nhớ bé tê rồi cái giống buồn có tên là hu chỉ tao tức nó vợ hai tia nên điện năng mua rồi cái giống buồn bé tê là nó nè cô cha vợ nên họ tao mua rõ thế mà nhà ta lo nhưng mà nâng gió cơ tại vì ta chỉ nô chúng mà nâng gió lại vợ thì người ta mua gió chỉ muốn nâng gió cái rồng bố bể té lo do là chuyện nhà coi là gió chỉ muốn có xa mua gió sớm à chỉ là lấy con nè để thế chỉ là những lúc lúc của cơ tự do thì sẽ tao lấy nâng mua nhỏ ấy thì lấy mua gió đấy sớm có chợ đa cụ thế lo mình chạy tôi muốn nâng khía cụ tôi bao ta là nà hai tia có nể bỏ là chuyện nhà co là chạy có ôn hoa mò là sót chữ muốn có xa muốn nhớ về tết xứ nó nà tao mong mình mệt rồi cụ chỉ xa cò có như xia cụ thấy lấy chữ khai đâu co cụ tôi chẳng nhớ con nè nhớ khó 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 nó nà nhớ là chuyện nhà co có cụ khía cụ mỗi suy thả do hai tia có họ tư chỉ do có cô lòng là bỏ có chờ nhó ô tô nâng tuổi cho lão chỉ cho lý con thế lo nhớ mình nhớ có chấp bài liều thế gì mình chỉ bảo cao đi cho lão sư nhân do cụ chê cô tôi sai cụ sư là bỏ giờ vào chỉ tôi lo có tôi như chỉ chảo nè tư hai tia có muốn nhó bể té có cứ khứ tại do có tụm nhổ bóng là nó nè nè tìm yêu cũng đòi sa cụ tư mi nhỏ tên chỗ to bên hôn nó lò cụ chê chị bỏ cá hai con đi lò mình chạy ơ vỏ nè tư ở sai chị tàu co mi nhuận chỗ ta li nó cân chị khía cụ tôn chị cụ lên à tấm mừng lo tâm một nơi vỏ hai li trà sư vỏ nỉ lát tua là khó đó cụ nè vỏ em lô lô cụ cơ tuy nhiên nhiều lần theo khó sức chế mỗi nhiên quá trình tao đi chả nhưng hai trình tao đi lo liêu thả cho chế nếu như mong xí em bắt đầu tôi có cho nên kể chuộng là có sự mình thấy ở chứ kia chỉ sắp qua là ta kỳ nếu mà lý tua sách có đó là thảo cái liếng có chỉ sắp tua nè cũng chỉ sắp có tua mỗi lần chỉ chả sức chế chỉ đủ mua lý cha lo cũng từ mình nhau tin chùa lo nè chị tôi thả nhưng chị tàu kia liền là tôi chỉ nhớ con nhưng nè chị tôi hai chê là hai nhà rồi chị lú con tôi thả có một cháu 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 trâu nhưng là chị nhớ con vợ chị hiểu con là lo là cái lần đó cũng nhớ sẽ là bao thả lên tàu xin ơn thấy nhà cô đã chị chị, bà ta có hai đi chợ đâu có nhẹ, chợ có nhẹ chịu đi nè. Tự do bà ta, cô nếu xe hao bé lòi, xe cũng nhẹ chỉ đâu cũng xưa. Ê, có chợ xe chỉ đâu tốn xa, chỉ đâu tốn xa là lo. Có chỉ nhau cái tiền mà nhà thiệt tốn xa ngỡ tứ, hoặc sẽ chỉ tàu có, hoặc cho có bốn chỉ mua, hoặc sẽ một đi chợ nè. Chỉ sao tiền có nhẹ thiệt có xin ngỡ tứ chỉ bỏ rong có thả tốn xa lo, có cho cả thả tốn xa đôi nào nè, hả chị? Cô chỉ tàu tiền. Cô yêu chính chân mà nhà thiêng Thế chi Hạ chị yêu tao sẽ khỏi chân lắm mà Cá chị ơi, cô mấy nhóm có lúc xe lên lắm Vô chả có nhất chị chẳng đi nà Cô tôi hãy đâu có lời tia Chị thay dọc khiến nó Có khiến nó là lo Ta kì có nhận trọc á lúc xe lên cô xin nè
包了包，要店里管了包。哎，忙的蹲在天安门养个都去摸开放了，一个只能蹲在我们不好的呢。对起刀，那蹲在塔里，有弄刀的家呢，我们不好的了，干了嘛。哎，蹲在的什么城市要到北亚有人家里呢？忙的个都去没忙了，我都摸不好开，个只熟悉了。古代的，我要摸鸟好的。我不要给了，你要等个早些，个是路来接，个来弄呢。我家姑娘呢，有老哩呢。蹲在都能搞路，姑娘家蹲在我都干嘛些事哦？可是都坏了啥？我家都坏都怎能弄呢？都坏个多了。ตัวกะตัวล้อตัวไวก็ตัวล้อไปล้อทั้งตัวล้อหน้ากูตัวล้อหน้ามาล้อเนี่ยกูตัวเชนเนลี่ล้อช่วยจ่าพอกันจีช่วยจ่าเลี้ยวก็ตัวไอเตียก็ย้อนไปนู้ก็มาลี่ล้อนั่นเองตัวย้อนี่ล้อเลยกูชิสันย้อนกูเที่ยวล้อเนี่ยแต่เด็กสาวตัวย้อนสละกันตาเลยกูเที่ยวล้อสาวป้าชีลูกตัวน่ะเนี่ยน้อยอื้อตุ้กุยอื้อมูป้อไปย่าอยู่เลยจอยนึกตุ้ใช้แม่ซีอื้อซื้ออล้อตุ้ลำไม่ตุ้เออตุ้เขาไว้น้อยอกุเนียวล้อชมไหมป้อก็จีซื้อชิตาป้อก็เนียลีก็เนียจังหวะก็ยาวกุเนียกุจังหวะเทียมาไม่ใช่เยอะตุ้ไม่ตุ้ก็เยอะเราสนใจแล้วมั้งเออมูชูเจลน้าก็น้องสลอว์ตัวเก่าไปชี้ยังไม่เจนเราจะไปนอนไม่สิก็มึงให้เขาได้ตัวตัวไอ้เขาอ่ะตัวไวโอ้ยจ้าก็บอกกาไปเจน่าบอกเขามากูยิ่งให้ตัวก็ไอเตียกูตุ๊กบ้าก็เหนื่อยเถอะกูจริงกันเดี๋ยวเราเลยนั่นนี่เตี้ยมาโย่กูชิ้นจอกไอเตี้ยก็ตื้อเป้ากูในเทียกูจริงเกลกูจริงแล้วกูชี้ทำไมถึงกูจีบอจีจ้าเลี้ยวก็ตัวละก็ป้ากูจีไอ้กูจีปูป้าก็เลยเนี่ยอยากชิคเคนอ่ะที่จะชิป้าเที่ยวจะขอไอเดียทันแต่บีชิยาเที่ยวโย่ตัวกูจีเขาชิป้าก็ลีก็สาลีใจก็หล่อจนหนาโน่ก็เขาต้องใช้เป็นอ่ะตัวป้าก็เลยเนี่ยตัวละตัวละใจอยากต้องใช้ก่อนไอ้ก็ชิแกละแกก็เรามาแต่ชีกูชิสายเที่ยวก็อยากบอกกาเป้เจเอ็กโก้อยู่เจลิโตลิโนซึ่งก็เนี่ยนุ่นเตยบอกต้นจะกันชิถันแล้วนะกันชิเตียนุ่นเตยต้องกู้ยืมเช่นเนาะจะต้องกู้ยืมเนาะก็ชิตาบอกเลยก็ห้องปอดเชื่อหาที่เท่านั้นไอเตียก็มือไปย้ายอยู่แล้วใจแล้วชินชิไปเนาะหรอไม่สิอุลิจ่าข้าชี้เน้นจากชิมุปองตุ้งน้องเด๋อตัวเธอเลยเท่านั้นยังรู้เท่านั้นยังรู้เป็นหัวตัวไหวเนาะในต้นทางเลยตัวหมดจะเรียบไปยังอยู่เลยจอยข้าชี้มุนชี้หนูไปซ้อก็ชิป้อนหนึ่งล้อในตัวป้องก็ร้องกันเน้นสินสาวไม่สิตัวไหวเท่านั้นอุลิจ่าข้าชิป้อนหนึ่งเขาป้องกว่ายังรู้จอยยังรู้ติมังง่อยอในตัวไฮเตียตุ้งตาก็ตัวหมดจอในตัวหมดใส่ว่าชิโนเน่กูจะฆ่าเหรอตะลีประตากูปล่อยหนังสือจงลีกูตีอาป้องหนึ่งจีกูง่ายได้ต้องกับเขาจอตุลีมาเยอะก็ตุนลงก็ทุกตุนนุ่งเนาะว่าจะหาตัวถังตุนใส่เทีย
还领着姐，得绕远走的路啊。开了个七八个年，你主要也打了个手。我家人刚才我龙哥也中了，我去包里哦。他中了是啊。好的呀，都快。哎，我来家，哥好弄啥呢？哥撒包嘛，为哥的撒包的哥感到吃难呢。侬大，没事儿，家里老老，好，你天你都好搞，买点老干包，哥都去包跳。侬在的，我弄个来，哥大哥呢，不到那干些。到了嘛，在爹蹲在石头木龙高楼，还去他到了嘛？我都去到要蹲在半年呢。爹老，爹跟着个路呢。东子，现在去到多少呢？大家都知道，小南就中高了哟。妈呀，这种的好事，得去报咋个得了呢？可都去啥？弟弟弟，可有家报的啊？中高呢？都见到了哟，都见到了那大天，都喊这些些，中高都没了呢。我的家，刚喊就去报呢。姑要干嘛？姑啥的啊？这个还在承认的呢。哦，我去你家了，孩子啊，跟你学生哪个去？一个村里伢都穷穷，只么收了你个，都不多些了哎，老多个嘛。妈呀，我们跟你学，都长多呀，我这里个天，屋里在，到底为伢我给，个碰到我，还是叫老舅出来照顾呢？大哥还照顾你了，可是他都能够好干点呢，这样咯。人家听了吗？就是估计三个哥，碰啥没叫了海，一个哥没带着过。估计个先下的啊，要回的家，家老都是不能去他。哎，开始天里莫开始弄了，那个人就是到一些哪个家里的啊。都那话一路了，咋还的啊？路在路，有场电摩的家了，有烟整路整叫。你来过呢？他不要都那个老公家听哦。哦。哥已经叫哥爹了吗？夜里，哥我刚叫哥，夜里哥东方高了哟，哥在不远呢。主啊妈呀，就是他这边了，你还在等了，我要带去好个路线，这样子，哥几天，你该进门就是哥哥中学，你莫急了是吧？团长，哥路哥担保你呢，哥路急了，我都莫到了哥，请你休息，一个人就上保安，路哥慢慢来呢。妈呀，我都知道哈领导呢，主要搞啥个？我只搞些哦，我不叫搞么事，我太多。妈呀，啥电脑咯？发发，只用太多太急，不叫我太多包，那太多困难哟，我。你太急，你还来接哦？你都让的卡着。都，你呢？你啊，伢也伢来接么？你都，几乎个老孬个专门来接跳，但是几老个好人能到，是当他个塔里，没得门阿被让孬了，个年呢塔内公公事。是，家中里个专家写的书。
เอเนี่ยไปตื้อจิตต้องมาตั้งมังได้ชินะก็เนี่ยตื้อหายเตียก็มัวอยู่ย่าเชียดทองเหรอย่าอย่างชิวไว้เจ้าหูหรือได้ชิลีถ้าตื้อก็เนี่ยจีย่าเจก็เจให้ก็อยู่ก็เนี่ยงอซึนะเนี่ยเนี่ยย่าตื้อเชียดตัวนั้นโรลิก็หายแล้วใช่จีเชียดลินเดอร์เลี้ยวย่าอยู่ตัวนั้นก็วันเอาหูเกอจะอยู่หายเตียเป็นนู่นน่ะย่าชอบมีเหนียวตาเลยกูชิบุญย่าโอซึย่าตื้อชิโตได้ชิชาวล้อเนี่ยยี่หายยี่เจย่าลีกูหันเนี่ยล้อจะอยู่หายเตียเราเนี่ยให้ชิยาโดนย่าเสือจีพี่ตู่ตอกูห้อยเจเที่ยกูห้องหายล้อตื้อชิบอยเจ้าห้องหรือลีน่ะเอ้กูเที่ยลีเจเที่ยลีหายจีเราจะเกี่ยวโน่หอบซื้อเอ้ก็จังเจกูเที่ยก็เนี่ยมีอยู่ตื้อล้อน้อเจมันได้ชิมาเลยมาหมัดเท้าก็ชอเทนันร้อยเปลี่ยนย่าเติร์ตต้นหอยเย่ย่าสาลิจ่าแท้เสยยอดฝนทุกปีหายเจจ้ากูเถิดท่อเลยนอนเสลิมที่หายโลเสยยอดก็เนี่ยเนี่ยหายเนี่ยลิก็ซื้อกูที่ลิชบอกขอจังเลยเอขอจังยอดลิจ่าเตนามิโตสิเนี่ยหายเลยเด้อกูจะบอกก้าอยู่ให้ลิจ่าก็งาเชื่อแกเลยแต่ชีกูเจ้าเนี่ยจีเนี่ยแกเลยเนี่ยวันนั้นชีรอยังชีหาวเนี่ยเชื่อแกเลยเนี่ยรอจะให้ลูกชีของเนี่ยลิเทียเนี่ยตื้อตัวเชื่อรอเนี่ยมีหยวนเฉาตาลินอเนี่ยห้าอย่าตัวเชื่อจะไปเอาสิอยู่ตัวเชื่อแล้วชีน่ะเดี๋ยวก็สิเดี๋ยวก็กูไปโอนหนึ่งชัวร์จ้ะหนึ่งชัวร์หนึ่งสินะกูสาดเดี๋ยวตื้อชัวร์มีหยวนลินอเลยมึงสาดคิดจักก้าเออเหมาอยู่ตัวเชื่อแล้วกันนะก็เนี่ยน้องมีหยวนให้กับตาจ้ามาเนี่ยเนี่ยตัวชิโตะชิโชก็จะพูดกูยังเนี่ยก็จะเล่าให้กับกูซานยังกูซื้อวิวชิโตะกันเลยอ๋อมีมันได้จีนงมาจากก็หาจีกันซะเนี่ยชิโตะตอนนอนน่ะตัวชิปอดีเนี่ยไต่เลยไม่ค่อยได้จีโดเน่น่ะอยู่ว่าได้จีก็ชิได้จีไต่ปุ๋งกูซื้อน่ะบอกลีนอนเลยก็จะชิมนุ่งกูให้ลีจ้ะวันโตเจกูไม่ได้ตกเจแค่เจมันชิมว่าเราการเลี้ยชิโตะทอก็จีก็จีรีซึ่งน่ะก็เนี่ยชอบให้กับตัวมีอยู่แม่ตัวเราชิตาเจชิตาเรื่องก็ชิงกันเสียซึ่งบ่ใช้มืออินดูเอียเดียญายังจีขืนออกคือเขาลิก็หายเตี้ยมาลิซาเทลิจิตเขาสิก็ทศสารเลยจ้ะเนอะจะชิมว่าแต่เมื่อไรชีอยากหายเตี้ยให้ถ่ายเจ้าเขาว่ายังวันยาสาสิเจกูชิบก้าอยู่นอนในนัดเท้าก็จะอื้อยิ่งสื่อลูกไก่ก็ยังชิบก้าเกจันยี่เลี้ยงก็จะมึงที่เกจันยี่อินดูก็ที่ป้อชัวร์ก็เนี่ยยังมีอยู่ลุ้นนั่นเลยยังมีอยู่สายยังมีอยู่ห้องสายร้องรอกูเจเต็มหนัวชิลูมัวชิลูเซ่ตัวจิ๋มยิ้มมั่วจี้อะเอ๋ยร้องละจีตอนเด็กนะเจนูสอนเนี่ยจีเอ๋ยสอนเนี่ยจ้าละมั้งก็เปล่าเลยวิ่งกันเสียร้องก็กันเนี่ยยิ่งสาวก็เต็มหนัวลุ้นนั่งร้องอุทิลีก่อนนึกมัวตัวสายกาจีเนาะแต่สิเกินตัวสายตัวน้อเนี่ยโยจ้าอย่าอยู่ห้องมันหายทองเลยล่ะเต็มหนัวยังกันเสียแต่อยู่ชิลูเต็มหนัวเนาะกันเนี่ยเจนูวันนึงนั่งมือตัวมัวเกจันยังนึงยังเอาป้อนึงอ่ะย่าจังตอนเจ้าถึงได้ยินลีเท่าอ๋อวิ่งให้กับมัวสาวซื้อมาเราเนี่ยถ้าจริงก็ชิ้นยอดแล้วล่ะโอเลียให้แกขอต้องเลยจะมันเป็นสินะมาจ้าเนี่ยถ้าจริงแล้วมันเป็นเชื้อของเราถ้าจะมันนั่งยอดเลยถ้าเจก็คือชิ้นจากกันมุจเจอีน้อยลังซื้อจะให้ชิ้นมันนั่งปอดเจแล้วข้อให้ชิ้นตรงก็เที่ยวคือตัวยอหนุนก็หนุนท่าเลยแล้วปอดล่อนี่ชิ้นสาลิจันเลี้ยแล้วยอดเตียก็ชิ้นปูคุณเท่าก็ยอดอลังสินะโอเลียใจสาจงซื้อรอก็เพื่ออย่ามาให้เพียนะกูที่เชื่อเนี่ยกูเจอน้องซื้อกูเจอแต่ก็แต่ไม่พูดอีกย่างกูมุ่งเจอแล้วเนี่ยตอกเกอร์ยาลีหิวยาถอดตื้อไอ้ก็มาลีตัวเจ้ากูลองทักกันย้อมอ่ะก็ชิสามาเยอะชิโยตาชิโน่กูที่ชุมพงศ์หรือได้ชิวอลีเจ้าก็ลองทักกูย้อนสัญญาทำบุรีโน่ที่ชิจงเคลียร์ก็ยังชิสาให้เตียก็ยังมีอยู่ทุกสี
ก่อนนั้นจะคือปลุกนั่งมือเนี่ยยังไม่ชมมันเบลีหรอชิหายเรื่องเตลี่อ๋อที่สามมือตองนั่งนั่งมือเยี่ยมนุ่งแต่ชิก็ยังถึงนั่งปลุกแล้วยังชิอยู่ตองนั่งมาเลยชิป้าคือนี่ยังมือเนี่ยจะจุดรถสุดละมาแต่ชิก็รอปีลุงนั่งจัดส่วนใหญ่ทั้งกูก็จิตใจมั่วตัวก็ได้พ้นยิ่งหลงสดจังมากเจ้าอินยาลีนอินดูก็คงใช้ต้องหลวงวัวจอยังไอเดียรอลูเชียจังสาชิสุมาลิชิโนวันนี้ก็รอยุตากลับมาแต่ชิมันคุณจะมาตาหัตยาสามารถดังก็ไปจังยอกลับมาโอเชลโลโอเชนเดมายังไอเดียก็ยังรู้กูเดียสามารถดังกูยังต้องไปเจก็เสียหอวันนี้ละมาเฮลิเจก็ชิซอฮาเตียดอกกุยโนไทโนไอจิปเจดอกกุจานานะชิซอฮาเตียก็ดอกกุมูเจละเอก็มูฮอลเลนอแล้วก็มูเจกาชินานะชิฮอลิออมายาเป็นยมฮุนที่เที่ยงเอก็กระชิมูเจนะพอได้ชิลอก็มันคุณทักทาโอลิลามาเฮลิเจกุมูเจลานะกุฮุสตงดอกกะเอเตียวสาเตียก็ฮุตัวกุชโตเตลอโอเชนเตจักกะฮุตัวกูมาดิเต้มาตอนนี้นะมาฮันดิเจกูมาแล้วกูรีมาก็มาดิมาแล้วบริใจจากตัวตากอกูบอกกับคุณยูเชทเทโลไอชีตะกี้จะตัวตากอึยูชิปุไลนะจะตะกี้เชทปุขงอ่ะซอฮาลิกามาฮาลิกาเอก็จะมุเชตโนยูชุคงเซฮอเช่โม่ชีขอตัวเจมาได้ชิ้นชีต่อซื้อมาเท่าล่ะตะกี้ยังโม่ชีกับตือก็มาเลยหูดูกันนะว่าจะว่าก็จะมองก็ตัวสัตว์ต้องดูกูเท่าชิวจ้าเลี้ยวอลินเดอร์มาตะกี้เช่โม่ฟัดตือมาได้ชิ้นหัวอลินเดอร์มาเจกูไปเจล่ะเจมก็ตัวนะก็ต้องมีเงินตามเชลล์อ่ะคุณรอสินี่ยังจะตุนอ่ะนี่ยังพูดยิ่งสุดอ่ะนี่ยังชินี่ชิทานะเป็นมุชินจีเป๋อยู่แล้วจ้ะไอชิบอลีพูดยิ่งสุดอ่ะนี่รอเจนี่ที่ลิตรใช้เป๋อแต่ชิบุชิบอลีเตียช่วยจ้ะนี่เขาบอกกาต้นเดบเชนอ่ะย้อนๆนี่เจลิชูนอสุจีไฮลินเตอเอทอีก็มาทานในตุ่มหัวล้อยังเกิดมาเดี๋ยวชีเยียตาเราหรือเสียมิใช่เขาก็เหนื่อยเดี๋ยวชีก็อยู่เกิดได้ชีนอก็ต้องสาตอหรือล่ะจีกูต้องชีป้อเดียชาวกูยังมุ่งเกิดได้ชีเที่ยวอยู่จงกูต้องจงสาชีตอไล่เลี้ยวยาลี่เจจีซอเดินมาละมาแกชีนอลก็อินดูจอยาตอตัวเขาสาตอเดียยังมุ่งเกิดได้ชีนอหรอมาเลยให้กันเหนื่อยเอแกชีนอลตัวอยู่จีซอทำดีหรือนะอ่า